చేస్తున్నాము. చికెన్ మోమోస్కి కావాల్సింది మైదా 1 కప్. దీంట్లో కొద్దిగా సాల్ట్ వేసుకుందాము. ఇది మైదాలో సాల్ట్ వేసుకున్నాను మోమోస్ కోసం, చికెన్ మోమోస్. ఇప్పుడు మంచిగా దీన్ని కలుపుకుందాం. పూరిలాగా మరీ గట్టిగా కూడా కలుపుకోవద్దు, మరీ మెత్తగా కూడా ఉండద్దు, నార్మల్గా ఉండాలి. కొద్దిగా మెత్తగా ఉండాలి. బాగా మిక్స్ చేసుకోవాలి. అప్పుడే మనకి మంచిగా స్మూత్గా ఉంటుంది. పెట్టుకున్నాము, ఒక సైడ్కి పెట్టుకుందాము. ఓకేనా? దీన్ని మంచి వాష్ చేసుకున్నాక దీన్ని ఇప్పుడు మిక్సీ చేసుకుందాం. మిక్సీలో జార్లో సన్నగా మిక్సీ చేసుకుందాం. సన్నగా మంచిగా మిక్స్ చేసుకోవాలి. దీంట్లో ఇప్పుడు అన్నీ మనము మిక్స్ చేసుకుందాము. ఒక 2 టేబుల్ స్పూన్ పెప్పర్ పౌడరు, బ్లాక్ పెప్పర్ పౌడర్, 1 టేబుల్ స్పూన్ వైట్ పెప్పర్ పౌడర్, ఆనియన్స్ 1 బిగ్ ఆనియన్, గార్లిక్ పేస్ట్ వేసుకోవాలి. ఒక 1 టేబుల్ స్పూన్ సోయా సాసు, 1 టేబుల్ స్పూన్ పచ్చిమిరపకాయ, తగినంత సాల్ట్ వేసుకోండి. ఇట్లా మంచిగా మిక్స్ చేసుకోండి. ఆనియన్స్ అంతా ఇట్లా బాగా స్మాష్ అయ్యేటట్టు ఇట్లా కలుపుకోండి. ఇట్లా పక్కకి రెస్ట్ ఇవ్వండి. ఇట్లా మనం చిన్న పూరి చేసుకున్నట్టు ఇట్లా చిన్న బాల్స్ లెక్క చేసుకోవాలి. ఫస్ట్ ఒక చూపిస్తాను. మంచిగా రౌండ్గా ఇట్లా ప్రెస్ చేసుకుందాం. ఈక్వల్గా ఉండాలి. ఇట్లా ఇట్లా చేసుకున్నాం కదా. ఇప్పుడు మనం ఇట్లా ఒక చిన్న బాల్స్ సైజ్ అంతా తీసుకొని దీంట్లో ఇలా పెట్టుకుందాం. ఇప్పుడు దీన్ని ఇలా ఫిల్ చేసుకుందాం. ఇట్లా చేసుకోవాలి. చేసుకున్నాక మనము ఇడ్లీ స్టీమ్ చేసుకుంటాం కదా, అలా అది తీసుకొని దాంట్లో ఒక 2 గ్లాసెస్ ఆఫ్ వాటర్ పోసుకుందాము. పెట్టుకొని కొద్దిగా ఆయిల్, ఎందుకంటే స్టిక్ కాకుండా చిన్న ఒక్కొక్క డ్రాప్ ఇది అందులో ఇలా ఒక్కొక్కటి పెట్టుకుందాం. అట్లా క్లోజ్ చేసేసుకొని ఒక 10-20 మినిట్స్ స్టీమ్ చేసుకోవాలి. మరీ హై ఫ్లేమ్ మీద వద్దు, కొద్ది మీడియం ఫ్లేమ్లో పెట్టి. అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందాము. రెడీ అయ్యాయి చూడండి. సర్వింగ్ బౌల్లో తీసుకుందాం. చికెన్ మోమోస్ ఇంట్లో కూడా మనం హెల్తీగా మంచిగా చేసుకోవచ్చు. బయట కొద్దిగా అన్హెల్తీ ఉంటాయి కదా, ఇంట్లో కూడా మనము ఇలా చేసుకుంటే మంచిది. మోమోస్ విత్ మోమోస్ చట్నీ.